అసలు ఇక్కడ చూడ ఈ అడవి బీభత్సంగా అసలు. హాయ్ గైస్, వెల్కమ్ టు అవర్ ఛానల్. ఈరోజు మనము మరో కొత్త వీడియో చేయబోతున్నాము. అదేంటంటే మన కడప జిల్లాకు ఫేమస్ అయినటువంటి పాలకొండలు. అక్కడ కనిపిస్తున్నాయి కదా కొండలు. మనం ఆ వీడియోని ఇప్పుడు తీయబోతున్నాము. దాంతో పాటు మీరు కూడా వచ్చి చూసేయండి. అండ్ ఇంకోటి ఏంటంటే మీరు కొత్తగా చూసే వాళ్ళైతే సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు, గంట కూడా కొట్టండి. ఓకే, లెట్స్ గో వీడియో. పాలకొండలు మన కడప జిల్లాకు చాలా ఫేమస్. ఇప్పుడు వాటి దగ్గరికి మనం వెళ్ళబోతున్నాము. మనకు పాలకొండలు వెళ్ళాలంటే ముందుగా రిమ్స్ హాస్పిటల్ దగ్గర నుంచి అటు సైడ్ ఒక దారి ఉంది, ఇటు సైడ్ ఒక దారి ఉంది. మనం ఇటు సైడ్ దారి నుంచి వెళ్తున్నాము. ఇప్పుడు దగ్గరగా వచ్చాము. మనకు ఎదురు కనిపిస్తున్నాయి కొండలు. మొత్తం అంతా చాలా పచ్చదనంతో కూడి ఉంది. ఇంకా పైకి వెళ్తే ఇంకెలా ఉంటుందో మన కింది నుంచి చూస్తేనే ఇలా కనిపిస్తుంది. దగ్గరగా వచ్చాము, ఇంకా పైకి నడుచుకుంటూ వెళ్ళాలి కదా. సో ఎలా ఉండబోతుంది ఏంటని చూద్దాము. మీలో కూడా చాలామంది పాలకొండలు చూసే ఉంటారు. మీ ఎక్స్పీరియన్స్ ఎలా ఉంది ఏంటనేది కామెంట్ చేయడం మాత్రం మర్చిపోవద్దండి. మీ ఎక్స్పీరియన్స్ కూడా షేర్ చేసుకోండి కొంచెం. ఎంతసేపు పడుతుంది అన్న ఎక్కేకి? ఎంతసేపు పడుతుంది? 20 నిమిషాలా? 20 నిమిషాలకు మరి ఇంకేముంది, మామూలేగా. ఓ అన్నీ నచ్చినాలే చాలా. పాదయాత్రలు దండిగా చేసినాంనా. ఈ పాలకొండల్లో ఇంకా బాగా మనం చూడవలసిన ప్లేస్ ఏంటంటే వాటర్ ఫాల్స్. అవి వర్షాకాలంలో చాలా బీభత్సంగా ఉంటాయి. ఇప్పుడు ఉన్నాయి లేదో కూడా మనం అది కూడా చూద్దాము. రాళ్ళు అబ్బా, చెట్లు బలు ఉన్నాయి కదా. ఎక్కువ నీళ్ళు ఉంటాయంటవా? మనకి ఇక్కడ కనిపిస్తుంది కదా కొండకు, అక్కడ వ్యూ అంతా వచ్చి మనకు అది కడప రిమ్స్ హాస్పిటల్ దగ్గర కనిపిస్తుంది. మనకు పైనుంచి చూస్తే ఇలా కనిపిస్తుంది వ్యూ అంతా. దగ్గరికి వచ్చినాము. నీళ్ళు ఉన్నట్లున్నాయినా, అందుకే అలా పారుతున్నాయి, కిందికి వస్తున్నాయి. నీళ్ళ దోడ వస్తున్నాయిలే, ఇంకా లైట్గా అడుగు చిన్న వస్తున్నాయి. అయితే టెంపుల్ ఏడుంది, వాటర్ ఫాల్స్ అక్కడ ఉన్నాయి. కర్మ అంతేనా. ఏ వాటర్ ఫాల్స్ చెట్లు భలే ఉన్నాయి అసలు కదా. ఆడికి పోయిద్దామన్నా, వారిని పోయిద్దాం. ఆడికి అది అయిపోతుంది. అబ్బా చల్లగా గాలి వస్తుంది. కోనేట్ల పానీ ఉన్నాయి. ఈ పాలకొండలో వచ్చేసి శ్రీ లక్ష్మీ పాలకొండరాయుడు అనే స్వామివారు కొలువై ఉన్నారు. మహావిష్ణువు అని కూడా అంటారు స్వామివారిని. ఇక్కడ చూడండి, మనకు టెంపుల్ అంతా ఇలా మొత్తం వ్యూ అంతా ఇలా కనిపిస్తుంది చూడడానికి. అందులో ఇక్కడ ఏంటంటే మనకు లోపల వెళ్ళేదానికి కూడా లేదు, ఎందుకంటే కోవిడ్ వల్ల అక్కడ లాక్ చేసేసారు. సో మనం బయట నుంచే చూస్తున్నాము. దేవాలయం అంతా ఇలా ఉంది, గుడి గుడక. బట్ మనం లోపలికి కూడా వెళ్ళొచ్చు. ఏమంటే అక్కడ సీసీ కెమెరాలు పెట్టారు. మళ్ళీ ఎందుకు ఊరక మనం ఇబ్బంది పడ్డామనేసి లోపలికి దిగకోకుండానే ఇక్కడి నుంచి తీస్తున్నాను వీడియో.
ఇలా ఉంది వ్యూ అంతా. టెంపుల్ వ్యూ చూడడానికి చాలా బాగుంది కదా. అసలు మనం లోపలికి వెళ్ళింటే ఇంకా బాగుందని అనిపించింది. బట్ ఏంటంటే లాక్ వేస్తారు, ఇబ్బంది పడకూడదు. సో ఇలా ఉంది మొత్తం అంతా. మీరు కూడా చూసి ఉంటారు, చూసిన వాళ్ళు కామెంట్ చేయడం మాత్రం మర్చిపోవద్దు. అదేడు ఉంది నా చిన్నది. అంతే, ఇక్కడే నీళ్ళు వచ్చేది. బా ఆ పక్క ఏంది నా స్వామి, చెట్లు అట్లుంటాయి. అది చూడు అసలు అట్లా లోపలికి పోతే ఉంటుంది. అబ్బా అసలు అది ఆడ ఉన్నాయి చెట్లు. బా బీభత్సం అసలు. ఇక్కడ చూడ ఈ అడవి బీభత్సం అసలు. ఏం కాదులే, అన్నీ ఈడ ఉన్నట్లున్నాయి దండిగా. బాగా పల్లె ఉంది అబ్బా అడవి అంతా. పుష్పలాగా ఎర్రచంద దొంగతనం చేశారు ఈడ, కొట్టేస్తారు. బా ఏంది గ్రీన్ ఉందండి అబ్బా, బీభత్సంగా ఉంది కదా అసలు. వాటర్ ఫాల్స్ లేవని ఏం ఫీల్ అవ్వమాకండి. నెక్స్ట్ టైం వర్షాలు పడ్డప్పుడు వద్దాం, మరో వీడియో తీద్దాం. బాయ్ బాయ్.